ครับ นี่คือแห่องค์พระเวสเข้าเมือง บ้านสันแป้นเฮาครับ วัดโพธาราม ครับ มานำกันเด้อ แอบๆ แน่ลูกหล่า ถูกต้อง รำแบบนี้บ่ครับ คือบ่เคยเห็นจักเทื่อท่านี่ คือบักหม้อนี่แหม เจ้าไม่ได้ งานได้เงินระยะทางเลย ไปทางเดียวกันกับเจ้าด้วย ขออนุญาตค่ะ เท้าเบียดกันมากกว่าค่ะ ไป ไปทางนึง เบิ่งแห่พระเวสสวยๆ เด้อพี่น้องเด้อ บุญบ้านแป้นพี่น้อง ตำบลแวง อำเภอสว่างแดนดิน มีแต่ผู้งามๆ พี่น้องเด้อ นี่คือขบวนแห่ของ ขบวนแห่สวยหลายพี่น้อง หลายหลากหลายบ้านครับ หลายบ้านหลายตำบล หลายบ้านหลายตำบล มาซอยกันครับ ซอยกัน นี่คือนางฟ้า ใจเกินร้อย นางฟ้านางสวรรค์ หลายเป็นร้อยครับผม นี่คือวัดโพธารามบ้านสันแป้น ตำบลแวง อำเภอสว่างแดนดินครับ จังหวัดสกลนคร ประกาศออกมาแล้วมื้อเช้านี้ครับ คือว่าบุญพระเวสเริ่มต้นแล้วครับ นี่คือแห่องค์พระเวสเข้าเมือง นางฟ้านางสวรรค์ก็หลายๆ ลำ แห่แหนเข้าเมือง ยังบังประมาณนี้ครับ ครับผม สวยๆ เลยพี่น้อง ขบวนนี่ก็งามหลายพี่น้องเอ้ย มีแต่ผู้งามๆ มีแต่ผู้งามเนาะ มาเด้อ มาเด้อ มาเด้อนำกันเด้อพี่น้องเด้อ ครับ นี่คือนางฟ้านางสวรรค์ หลายๆ ลำ เชิญองค์พระเวสเข้าเมือง วันที่ 13 เมษายน ปี 2568 ครับผม นี่คือบุญพระเวส หรือว่าบุญมหาธาตุ ลงด้านนักเรียน นี่คือนางฟ้านางสวรรค์ บ้านสันแป้น ดอนเขียง สร้างดู หลายหมู่บ้านหลายตำบลครับ มาไล่ลำแห่แหนองค์พระเวสเข้าเมือง มื้อวันที่ 13 เมษายนครับ พ.ศ. 2568 ครับผม ครับ เบิ่งนำกันครับ ไปยาวๆ เด้อ สองคนนี่ล่ะ งามครับ ข้างหลังบ่งามเลย เฒ่าๆ แต่ว่าก็งามอยู่ดอก ลงโซเชียลให้เขาเจ้าแหน่ เขาเจ้ามาซอยกันบ้าน ยิ้มสวยๆ ยิ้มสวยๆ สวยแล้วมันเข้ากันแล้ว นี่คือนางฟ้านางสวรรค์ ชาวบ้านสันแป้น ตำบลแวง อำเภอสว่างแดนดินครับ จังหวัดสกลนคร ได้ร่ายรำแห่แหน องค์พระเวสเข้าเมือง มื้อวันที่ 13 เมษายนครับ พ.ศ. 2568 นี่คือฟ้อนแห่แหนองค์พระเวสเข้าสู่เมืองเวียงวัง มื้อวันที่ 13 เมษายนครับ บ้านสันแป้นประกาศออกมาแล้วครับ ว่าเป็นบุญพระเวส มื้อวันที่ 13 ครับผม ฟ้าเปิดครับ ฟ้าบ่ปิด แป้นและมูลและ ครับผม พันนาค่ะ พันนาครับ ก็ขอสาธุบุญนำทุกบ้านทุกตำบล มาร่ายรำเชิญองค์พระเวสเข้าเมือง มื้อนี้ก็ให้ได้บุญได้กุศลนำกัน เฮาคือวิถีชาวพุทธครับผม ชาวพุทธบ้านเฮาก็ประมาณนี้ครับ ชาวจังหวัดสกลนคร สวยงามครับพี่น้อง บ่มีคำบรรยาย มื้อนี้ม่วนพร้อม สวยงามพร้อม นางฟ้านางสวรรค์ บ้านสันแป้น ดอนเขียง ต่างหมู่ หลายๆ หมู่บ้าน หลายๆ ตำบลครับ